আসসালামু আলাইকুম গাইজ, আজকে আমার ফ্যামিলি, পুরা ফ্যামিলি আমরা আজকে ঘরো। আজকে আমরার দোকান বন্ধ। আর সকাল সকাল আমরা নাস্তা করিয়ার, মানে চা আর রুটি। আর আমার ফ্যামিলি দেখো, ইলা আমরা কুনুদিন একলগে চা খাই না, বাক্কা দিন পরে আজকে চা খাইয়ার একলগে আমরা সকাল সকাল। আজকে আমরা সব ঘরো, এর লাগিয়া নাস্তা বানাইলাম, বড় ছেলে, তার বাবা, আমার ছোট, ও আমার ফ্যামিলি। আর আপনারা কেমন আছইন গাইজ, মানে ইউটিউব ফ্যামিলি? তে আমি এখন দুপুরর খানি বানানিত লাগলাম, মূলা, মূলা আজকে চাটনি করতাম। আর ছোটো মাছ লইলাম। আর 2-3 দিন অইছে আমার শিমু কুনু খানি খাইতে পারের না, তার মানে মুরগর তো তার ঠেংও নাই, এর লাগি খানি খাইতে পারের না। ছোটো ছোটো মাছ লইলাম, ছোটো ছোটো মাছ লইয়া একটু ধইয়া রাখছি, দেখবায় আপনারারে দেখাইমু। এখন মূলাটা আগে মানে চাটনির লাগি একটা বানাইলাই। ওই দেখো মূলাটা মানে আর কি জকইলাম, কুচিলাম, কুচিয়াটা একটু জল উল ফালাইলাম, জল ফালাইয়া মরিচ কাটিয়া বাখর পাতা দিয়া পিয়াজ দিলাইছি আমি, খালি বাখর পাতা পরে দিমু। এমন সময় একটা পার্সেলর জো আইছে, মানে তার বাবা গেছলা গিয়া দোকানো, তে পার্সেল একটা আইছে, কোন পার্সেল আইছে কিতা করতা, অখন ফিরিয়া আমি গ্যাস অফ করছি, অফ করি আমি আমার ছোট ছেলে আমরা গেছি রাস্তাত গিয়া একটা আমার পার্সেল একটা আনছি। ওই দেখুন ছোট মাছ দেখলাম, ছোট মাছটা মানে আমার শিম্বু রাধা করিয়া তো আমি গেছলাম গি পরি আবার আইছি, আইয়া চুলা মানে অন করছি আর পার্সেলটা আনলাম। তো আনার পরে তাইন হুনিছি খরো অইয়া আই গেছইন, দোকানো গেছলা একটু জল নাই ঘরো, জল আনাত। তে আইতে সময় তাইন একটা মুরগি আনছইন, আর আপনারা দেখুন এক প্রেশার কুকার মানে আমার শিম্বুর ঠেং আনছইন, মুরগর ঠেং। আমরা তো হে এই মুরগর ঠেং ছাড়া খায় না, ভাতও খায় না। তো তার লাগি ওই দেখুন এক প্রেশার কুকার, তার সারা মুরগির ঠেং। ইগে ভাত খায় না, ইগে ওটা খাইবো। ঠেং ডেইলি তারে দুই তিনটা দিলে অই গেছে, আর খায় না। তার বাবায় আনছইন, আনিয়া এখন তার লাগি তার বয়েল করতা, একটু লবণ দিয়া বয়েল করবা। তে একটু হেল্প করতা তাইন আমারে দেখুন। আর লগে একটা মুরগিও আনছে, মুরগি ওটা ধোয়া তাইন মানে আজকে পরিষ্কার করি দিতরা, কইতে ওদিকে তুমি করো, আমি ওদিকে করি, একটু দেরি অই গেছে আজকে। তো দেরি অইয়া তাইন আমার একটু মানে হেল্প করতরা। শিম্বুর ঠেং সারা ধইয়া তাইন একটা বয়াই দিছইন সিদ্ধত। আর মুরগি ওটাও মানে সারাত লইলা। ওই দেখুন মুরগি। আজকে একটু হেল্প করতা বাক্কা বালা আছইন। কার কার হাজব্যান্ড এরকম বালা, আপনারা একটা কমেন্ট করবা। না, বহুত কিছু আমারে হেল্প করইন। আর দুইটা যেন দেখাইছইন লেগ পিস, দুটা আমার দুটা ছেলের। ওই দেখো এক প্রেশার কুকার আমার শিম্বুর ঠেং, আর ওই যেন ছোট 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 মাছ লইছি, এটাও আমার শিম্বুর। এই দুটা তারে দিতাম করিয়া, হে পাগল অই যায়, মানে মাছ খায় না, মাছ ভাজা করি তো মুখ কড়া করিতে হে খাইবো। তে তার মাছ ভাজা করিয়া লোয়াটা মানে আমার কড়াইটা মাজিলাম, মাজিয়া বাদে আমরা মুরগি মানে ভাজাত ফালাইলাম। মুরগি অই গেছে খানি। এখন আমার বড় ছেলে গেছে গি তার মানে বন্ধুর বিয়া, বিয়াত গেছে গি, তে আমরা তিনজনে এখন খানি লইলাম। ও আমরা খানি লইয়ার, তে একটু ঠান্ডা ভাত রইছিল, তার আগে লইয়ার, পরে গরমটা খাইমু কইয়ার। তে এখন আমরা রান্নাটা, মানে আমরা খানি খাওয়াত বই গেছি। আর আপনারা কিরকম লাগে আমরা ব্লগটা, ভালা লাগলে like, comment, share করবা। আর বেল আইকনটা বাজাবে। ও নতুন অইলে সাবস্ক্রাইব করবে। সাবস্ক্রাইব করিও। আপনারা আমার ছেলে কইয়া দিল। তো আজকের লাগি সব কিছু শেষ। আর আসসালামু আলাইকুম।